কইলে তো আর অর না। আপনারা খবরদার, আমার বাড়িত আর আইবা না। যা দোষী অওয়ার আমার অইতে অর। তো ও কিতা কও? তুমার মাথা ঠিক আছে নি গো? ওই দেখো, চেয়ারম্যান সাবে তুমার লাগি খরচ লই আইছইন। আমি ইতা রাখতাম পারতাম নায়, আমারে ইতা দিবা না। আমার বাবে আমার আল্লাহ আছইন। ওগো, তুমি কারে কিতা কইরায় বুঝিয়া কইরায় নি? তাইন অইলা কটাই চেয়ারম্যান। চিনরাম, তাইন চাইলে বিচার আমার উপরে খাড়া করতা পারইন, যা ইচ্ছা তাই করতা পারইন, আমার কিচ্ছু করার নাই। মতই। জি। শাবানা বানুরে কও, কালকে আমার বাড়িত একটা বৈঠক আছে, ঠিক টাইম মতো তাইন উপস্থিত থাকতা। ইনশাআল্লাহ, ঠিক টাইম মতো আমি উপস্থিত থাকমু। আপনার যে শাস্তি দেওয়ার আমারে দিন জানো। চেয়ারম্যান সাব, ও কিতা কথা? কিতা কথা? যেখান কইলাম ঠিক কইলাম, ওগুলি দেখ। চেয়ারম্যান সাব, বই থাকলা দেখা যায়, আর কেউর বার চাইরা উড়ানি। না, আর বার চাইয়া লাভ নাই। সবরে তো কইলাম, অখন কেউ যুদি আইন না, তো বাড়িত গিয়া টানিয়া আনতাম পারতাম নায়। মাতউক্কা। তাইলে আপনে মাত তুলউক্কা, কুন মাতর লাগি গাঁও দেশর সবরে খবর করলা? ওই অখনউ শুরু করমু বা মনাই মিয়া। তে হুনিলাও সবে, বিগত বলতে আমরার যৌবন কালো, আমার আর অউ যে শাবানা, তাইর একটা সম্পর্ক আছিল আমার লগে। দুর্ভাগ্যবশতে আমরা দুইজন এক অইতাম পারছি না, বুঝছো নি? এতে গিয়া শাবানা বেগমও বিয়া বইছইন না, আমিও বিয়া করছি না। এমনকি আমরা একে অইন্যর এমন একটা অভিমান আছিল, রাস্তাঘাটে অউক আর যে কুনুখানো অউক, একে অইন্যর সামনে পাইয়া হারলে আমরা কেউ কেউরে মাতাইতাম না। এখন আমার এবং শাবানার অভিমান ভাঙছে, আমরা একে অইন্যরে সহযোগিতা কররাম। এতে করিয়া আমার এলাকার মানষে আমার নামে এবং শাবানার নামে অনেক রটনা রটাইরা, বুঝছো নি? আমরা শুধু একে অইন্যরে সহযোগিতা করছি, আর কিচ্ছু করছি না তো। তে ইখানে কিলা কিলা লাগে না নি বা? আপনে একজন মহিলা মানষর বাড়িত যাইন নায়, যুদি কুনু বেটা মানুষ থাকতো, তে আছিল এক কথা। অয়, অয়, কিন্তু কেনে যাই? মতই, তুই ক। তাইনরে গিয়া প্রতি মাসের খরচ দেইন, আর দেখাশুনা করইন, আর তো কুনতা নাই। অউ অইলো গিয়া আসল কথা। এখন আপনারাও কউক্কা, শাবানা বেগম অসহায় মানুষ, বিচারি যাইতো কই আমরা যুদি দেখাশুনা না করি? এখন হুনউক্কা,